العالمين. আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। দেখইন, একটা বৃদ্ধ মহিলা, এই যে মহিলা আপনারা দেখতা পাররা, তো এই মহিলা আসলে, অউ যে আমরা কই না নি, বুড়া কালো বেমরতি ধরে একটা মানষরে, তো এইগুরে মারাত্মক শয়তানি বেমরতি ধরছে এই মহিলাটারে। এই সম্মানিতা মহিলাটা আমার দাদির বয়সী মানুষ, কিন্তু আসলে আগে বউত ভিডিও দেখছি এই মহিলার। এই মহিলার আমি অনেক ভিডিও দেখছি। এই মহিলা লাইভো আইয়া অউ কিগুয়ে কমেন্ট করে, "নানি, তুমারে আমি বিয়া বইতাম, নানি, তুমার নাতিন আছে নি বিয়া করতাম।" অতা কমেন্ট করইন আর দুনিয়ার ঢং তামশা করইন বেটাইন্তর লগে বইয়া লাইভো। এই মহিলাটা বাইরা দেশো আছইন কুন দেশো, আসলে সিলেটি ভাষায় মাতইন। তো আমি জানি না সিলেট কুন জাগাত বাড়ি আর বাইরা দেশো কুন দেশো আছইন, অউ জানি না। কাজে এই যে তাইন তেলাওয়াতটা কররা, কিতা কইলা তাইন? লাতারাবুন্না লাইনা কিতা একটা আয়াত, লাতারাবুন্নাল জাহিম, সুম্মা লাতারাবুন্নাহা আইনাল ইয়াকিন। কত সুন্দর আয়াত। মহিলাটা ভাইরাল অওয়া লাগি অবশেষে কোরআন শরীফরে বাছিয়া লইছে। কোরআন শরীফ বিগড়াইয়া পড়িয়া ভাইরাল অওয়া লাগি, কারণ ভিউ কমি যায়, অউ ভিউ বাড়াইবা লাগি। এখন এই ভিউ বাড়ানির লাগি এই মহিলাটা কতখান নিচে লামছে। নানি গো, চাচি গো, যেছা অইন আপনে, আপনার ভাইরাল অইতা অইন্য যে কুনু বাটে অউকা, কিন্তু ধর্মর উপরে আঘাত আনিয়া, কোরআন শরীফ লইয়া বিটলামি করিয়া ভাইরাল অওয়ার তো কুনু দরকার নাই। আমি চিন্তা করি পাই না আপনার পরিবারর মানুষ আছে কি না। যদি থাকে, আপনারার কাছে অনুরোধ রইলো, এই মহিলাটারে একটু সামলাইন। আর যদি না থাকে, আল্লার ওয়াস্তে আপনে লাইভো আইয়া ক্ষমা চাইতে অইবো। আপনার ই খাসলতটা কিতা লাগি আমি বুঝি না। এই যে ফেতরামি খাসলতটা আপনার মাঝে, লাইভো আইয়া সোনা বন্ধুর কমেন্ট পড়রা, হগুর কমেন্ট পড়রা, তে হগ্গে এঙ্গা বই যাইতো, হগ্গে বিয়া করি লইতো, হগ্গে অতা করি লইতো। আমার কথাটা খাসরা অই যাইতো পারে, বাধ্য অইয়া কইলাম যে আপনার যে কমেন্টগুলা আরো আছে, এগুলা কইলাম না, নানি অতা, হতা, হতা, আপনে অতা কমেন্ট পড়িয়া কইন, "দূর, দূর, ইতা কিতা কয়?" তে এই যে তামাশা লাগাইছইন আপনে, আসলে ইটা খুবই নিম্ন লেভেলর একটা, আর আপনার রুচিটা এতটা নিচে লামছে, আসলে আল্লাহ, আস্তাগফিরুল্লাহ। এই যে আপনে শেষ পর্যন্ত রমজান মাস আইয়া কোরআন শরীফ লইয়া আপনে এই যে ভিডিওটা করলা লাইভো, হ্যাঁ, আরেকটা জিনিস আপনার কথা অইলো, আপনে হয়তো পড়তে পারইন না, মানলাম পড়তে পারইন না, এগু আপনার ব্যক্তিগত বিষয়, আপনে হয়তো শিখছইন না, কিন্তু আপনে লাইভো কেনে আইতা তেলাওয়াতো? যে একটা শুদ্ধভাবে পড়তে পারইন, ওটা পড়িলাইন। যদি একটু ভুল অয়, লেহনে জলি আছে, লেহনে খফি আছে, লেহনে খফি অইলে আচ্ছা মানা যায় যে এই মহিলা মাদ্রাসার ধারো কাছে গেছে না, পারছে না, শেষ, মানা যায়। আপনে আইছইন, পর্দা সর্দার কুনু বালাই নাই, এরপরে আইয়া বুড়া বেটি মানুষ, আইয়া বুড়া বেটিয়ে লাগাইছো ভুলভাল তেলাওয়াত, দুনিয়ার হকল জাতর কমেন্ট পড়তে পারইন, কিন্তু বাংলা আরবি হকল লেখাও পড়তে পারইন, কিন্তু এই আরবিটা সহি শুদ্ধ করি পড়তে পারলা না। ইটা আসলে আপনে ইচ্ছা করি তামাশা করলা, কোরআন শরীফরে লইয়া বেয়াদবি করলা, আর ইটা আসলে খুবই লজ্জাজনক। আমার মনে অয় আপনে লাইভো আইয়া কানো ধরি মাফ চাওয়া দরকার, যেন আল্লাহ, আমি ইটা ভুল করছি, আমার ইটা অন্যায় অইছে, আর দয়া করি ইতা ভিডিও করা বাদ দেইন। বুড়া অই গেছইন, কয়দিন পরে কবরো যাইবাগি। ই যে হালত লাগাইছইন, মানুষ বুড়া অইলে আল্লাহ বিল্লাহ করে, আর আপনে বুড়া অইয়া শয়তান অইরা আরো। শয়তানর পুরা পার্ট আপনে ধরি লইছইন। আপনার যে বাট লাগছে নানি, খালি খালি কবরো যাউকা, গদা লইয়া ফেরেস্তায় বাইড়াইয়া অতা ফেতরামি ছুটাইবো। বেমরতি ধরছইন নানি? বিয়া করার যদি শখ অউ বয়সো থাকে, ই লাইভো আইয়া ফুয়াইন্তর লগে ঢং তামশা না করিয়া বিয়া করিলাইন। ইসলামো জায়েজ আছে, বুড়া কালেও বিয়ার জায়েজ আছে। খেসমা খেসমা ফুরিন্তে বুড়া বুড়া বেটাইন বিয়া করইন না, আপনেও করিলাইন খেসমা ফুয়া এগু দেখিয়া, যেছা লাগানো, ইটা কুনু বাদ জিনিস না। এই যে এখন আইয়া তামাশা, ইটা দেখিয়া কিতা অইবো জানইন নি? অউ যে অন্যান্য মহিলা আছে, এমনেও তো ফুয়াইন ফুরিন তো আসক্ত, Likee, TikTok, Facebook live ইত্যাদি। আপনার ইটা দেখিয়া বুড়া বেটিনও পাগল অই যাইবো, যেন এই বুড়া বেটিয়ে নাচতে পারে, আমি নাচতে পারি না। তো অনুরোধ রইলো, দয়া করি অতা বন্ধ করিলাইন। আচ্ছা, আরেকটা করি। অইছে, আর তেলাওয়াত হুনানি লাগতো না, এমনেও যেগুন হুনাইছো, অগুনও জাহান্নামো যাওয়া লাগি যথেষ্ট।